頭一隻佇咧南韓出世的這貓熊福寶，拜三坐無人機轉中國進前呢，有6000名民眾來共伊相送，有一寡民眾是誠毋甘。看著這福寶的拖拉久是慢慢仔駛出南韓京畿道龍仁市的動物園的時陣，落雨閣守佇現場的民眾是真正目眶紅，大家一直拭目屎。雖然這擺是無法度看著福寶，但是車體外口是有畫福寶誠古錐的形，車身頂懸閣寫拄著你是一場奇蹟，講出誠濟人的心聲。 She was the one who gave me life's biggest happiness. Now, as she transitions into adulthood in China, I hope that she finds a wonderful partner and continues to experience happiness, just as she did here in Korea. Take care, dear Fubao. 푸바오니까 저한테는 그냥 이름 자체로 행복을 주는 보물, 그냥 저한테는 진짜 보물 같은 존재라서 저는 참 오늘 이 뜻깊은 날로 정말 슬픈 날로 기억될 것 같은데. 2020年佇南韓出生的福寶是中國貓熊外交的產物。伊的爸母是2016年對四川來的樂寶和愛寶。根據中韓雙方的協議，福寶必須愛佇滿4歲進前送轉去中國，揣和伊配對的貓熊。雖然園方嘛誠毋甘，但必須愛講再見的時陣嘛是來啊。 푸바오를 오래오래 기억해 주세요. 푸바오도 할아버지도 여러분을 잊지 않겠습니다. 그리고 여러분 너무 많이 많이 울지 말아요. 푸바오 잘 데려다주고 올게요. 모두 감사드립니다. 對福寶一出世就共照顧的飼養員江鐵婉，南韓的民眾對伊是誠熟悉，因為𪜶看過福寶閣咧學行路的時陣，會摸江鐵婉的跤尾放，閣會倚佇邊仔塞奶，欲予伊耍手機仔。福寶的每一个舉動，攏予民眾感覺是古錐甲。江鐵婉嘛因為按呢，予人叫做是福寶的阿公。但到底福寶欲離開的前一工，江鐵婉的媽媽煞嘛過身，但是仝款是堅持陪福寶做伙轉去四川的貓熊基地。根據央視的報道，福寶佇拜三暗時已經順利到四川的基地啊，伊必須愛經過30工的隔離檢疫，若一切攏順利，毋免偌久，伊就會和大家來見面啊。公視新聞張惠敏編譯。